އާދެ، މީ އަޅުގަނޑު ކިޔަވަން އުޅުނު ރަށެއް ޅަވިޔަނި ހިންނަވަރު. 1999 ވަނަ އަހަރު އަޅުގަނޑު ކިޔަވަން އުޅުނު އިރުގަވެސް މިރަށުގަ ވަރަށް ފޯރީގަ ވަރަށް ޝައުގުވެރިކަމާއެކީގަ ކުރާ ކަމެއް މި ކަންކަން މަތީގަ މިހެން ހުންނަ ހުސް ޖާގަތަކުގަ ތާސްބާ ކުޅުން، މި އެކި ކަހަލަ ކުޅިވަރުތައް އެބަ ކުޅެވޭ، ހާއްސަކޮށް ހަމަ ހުސްވަގުތު ހޭދަކޮށްލަން. ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާލާނަން. މި ދަމުން ފެނުނީ ހަމަ މަޑުކޮށްލި. ކޮންނަމެއްތަ ކިޔަނީ؟ މުހައްމަދު އަލީ. މުހައްމަދު އަލީ. މިހާރު ކިހާ ދުވަހެއް ދުނިޔޭގަ އުޅޭތާ؟ ދުނިޔޭގަ އުޅޭތާ 70 ތިނެއް ކަންނޭނގެ މިހާރު. ލައްކަ ދުވަހު، ލައްކަ ކުޅިވަރު ފެނިފަތާ ހުންނާނެ ރަށުގެ. ކޮބާބާ މި ރަށުގެ މައިގަނޑު މި ބަދަލަކީ؟ މި ފާހަގަކޮށްލަން ބޭނުންވާ ކޮން ކަހަލަ ބަދަލުތަކެއް ރަށަށް މިއައީ ހަޔާތުގަ؟ މިހާރު ވާނެ އެކި އިރު އެކި ގޮތަށްތަ އޮންނާނެ ބަދަލު. އެންމެ ބޮޑު ބަދަލަކަށް މިއައީ ކޮން ކަހަލަ ބަދަލެއް މި ފެންނަނީ ރަށަށް؟ ހުކުން ޖެހީ. ހުކުން ޖަހާލިއެއްނު. ކޮންކަހަލަ ބަދަލެކޭ މި ރަށަށް އައި ބަދަލު؟ އުމްރާނީ ގޮތުން ބަނދަރު ބޮޑުވުން ނޫނިއްޔާމު ދިރިއުޅުމަށް އައި ބަދަލު؟ ދިރިއުޅުމަކަށް މާ ބޮޑު ބަދަލުތައް ނާދޭ އަހަރުމެންނަކަށް. ހަމަ އޭރުވެސް އުޅުން ގޮތަށް؟ އާ، އަހަރުމެން މި އުޅެނީ އޭރުވެސް އުޅުން ގޮތަށް. ޖުމްލަކޮށް ރަށަށްވެސް ބަދަލެއް ނާދޭ؟ ރަށަށް ދެން މިހާރު އެކި ކަހަލަ ބަދަލު އަންނާތީ އިރުގަ ދޯ. މިހާރު މިއޮތީ ފަޅުވެސް ކޮންމެސް ގޮތަކަށް މަރާމާތު ކޮށްފަ. އެހެންނު. ސްކޫލްވެސް އެކަމް ވަރަށް ބާކޮށް މިހާރު ހުރީ. އަޅުގަނޑުމެން އުޅުނު އިރު ވަރަށް ނަލަކޮށް ހުރި ސްކޫލެއް. ރަނގަޅޭ، މިހާރު ނަމުގައި އެކަންތައްތައް ހިނގަނީ. ސުކޫލްވެސް. މިރަށުގަ ކައިބަލަ މި ހުރިހާ މީހުން ތިބޭތާގަވެސް އެއްވެސް ފަހަރަކު މިރަށުގެ ސުކޫލު ކުއްޖަކު ވަނައެއް ލިބޭތަ އެބަ؟ ނުލިބޭ. ނުލިބޭ. އެހެން ތައުލީމު ރަނގަޅެއް ނޫން އެހެންނު. ދެން އެއެއް ނުބުނާނެ އަހަރުމެން ރަނގަޅު ނޫން ކަމެއް. ދެން ކޮބާތޯ ރަށުގަ ހުރި މި އެންމެ ކަންބޮޑުވާ ކަމަކީ މި ރަށުގަ؟ އަހަރު އެންމެ ކަންބޮޑުވާ ކަމަކީ މަސްތުވާ އެއްޗެހި ރާއްޖޭގަ އުޅޭތީ. އެއަށްވުރެ ބޮޑު ކަމެއް ނެތް. މިރަށުގަ ވެސް އެ މައްސަލަ މާ ބޮޑު. މިރަށުގަ އަދި އެއީ ހަމަ ކައިރިން ދަމާލާ އެއްޗެއް. އިނގިއްޖެ. ހަމަ ކުންފުނި ހަދާގެން ވިއްކަނީ. އެކަން ހައްލުވެއްޖެ ވަރަށް ގިނަ ކަންތައް ހައްލުވާނެ. ދެން ކޮބާތޯ މި ތަސައްވަރަކީ މި ރަށާ މެދުގަ ކުރެވޭ އުއްމީދުތަކެއް؟ ދެން މިހާރު އަހަރުމެންނެއް ނުކުރަން ތަސައްވަރެއް. އަހަރުމެން އުމުރު މިތިބީ މިހާރު ގޮއްސަ. ދަރިން ތިބޭނެތާ؟ ދަރިން ތިބޭނެ. އެމީހުންނަށް ވެސް މިހާރު ވާގޮތެއް މިހާރު މި ރާއްޖޭގެ ކަންތައް އޮންނަ ގޮތުން އެކި ތަންތަނުގައި އުޅެނީ ކުދިން އެކި ދިމަދިމާ. ދެން އަނެއް ކަމަކީ ރާއްޖެއަށް މަސްތުވާ އެއްޗެހި ގެނަސްގެން އުޅޭތާ މިހާރު ކިހާ ދުވަހެއް ވެއްޖެ. އެކަމަކު ބަލާ މީހުންނަކަށް ނޭނގެ މީ މަސްތުވާ އެއްޗެއް ކަމެއް، އެހެން އެއްޗެއް ކަމެއް ޝައްކެއް ވަނީ. މަސްތުވާތަކެތި ކަމަށް ތުހުމަތު ކުރެވެނީ އެހެންނޫންތަ؟ ޝައްކުވަނީ. އަދި މާ ފަހުން ތުހުމަތު މި އެނގެނީ. އެ މަސްތުގަ ބޭބެގެ އެންމެ ބޮޑު ކަންބޮޑުވުމަކީ މަސްތުވާ އެއްޗެހި އެކަން ރަނގަޅުވުން ދޯ ތަސައްވަރަކީ؟ އަހަރު ބޭނުމަކީ އެއީ. އެއީ ދީނާ ހިލާފު ހުރިހާ ކަމެއް އޭގެ ތެރެއިން އެބަ ނުކުމޭ. އެހެންވީމަ. މިރަށުގެ ތަރައްގީގެ ތަރައްގީ ވޭތޯ؟ މިރަށް ތަރައްގީ ވަންޏާ ދެން އިނގޭނެތާ ކަލޭމެންނަށް މިރަށް ބަލާލީމަ ދޯ. ލައްކަ ގިނަ ދުވަސް ދުވަހު މި އާދެވުނީ. މިހާރު އަހަރުމެން ބުނާކަށް ނުޖެހޭ. އަހަރުމެން ބުނެފިޔާ ބުނާނެ ކަލޭމެން. އެންނު. ތަންކޮޅެއް ގިނަ ދުވަސްކޮށްފަ އާދެވުނު މިހާރު ނޭނގޭނެ. މިތާނގަ ފެންނަނީ ތަނބުތަކެއް. އެއީ ވެސް އަދި ފަށަން ހުރި ކަންތައްތައް. ހިތްހަމަ ޖެހޭވަރެއް ނުވޭ. ހިތްހަމަ ޖެހޭވަރެއް ނުވޭ. މިހާރު އަހަރުމެން ކަމެއް ނުޖެހޭ. މިހާރު މި މަސައްކަތް ކުރާތާ 5 އަހަރު ވެގެން މިދަނީ. އަދި ނިމުމެއް ނާދޭ. އެ ބަނދަރު. ބަނދަރު މި މަރާމާތު ކުރަނީ. އިނގޭ ގަނޑުލާ، އަހަރުމެން ކިޔާ ގޮތަށް ގަނޑުލަނީ. މިހާރު ދެން އަނެއްހެން މަސައްކަތެއް ނުކުރަން ދޯ؟ ނޫނޭ. އަހަރުމެން ވެވޭ ކަމެއް މިހާރު ވެސް ކުރަން. މި ދެން ހުސް ވަގުތު. މި ދެން މިހާރު ދެން ހުސް ވަގުތު. މިހާރު ދާއިމީ ގޮތަށް ކުރީގަ ކުރާހެނެއް އަބަދަކު މަސައްކަތެއް ނުކުރެވޭ. މީހުންގެ ހާލު ހުންނަ ގޮތުން. އިނގިއްޖެ. މީ އަޅުގަނޑު ކުޑަކުޑަ ހަދިޔާއެއް ވެސް ދޭނަން އިނގޭ. މީ އަޅުގަނޑުމެން މި އައިލެންޑް ޕާފިއުމްސް ކިޔާ ތަނެއް. މީ ހަމަ ސެންޓު ވަގުތުން ތައްޔާރުކޮށްލާފަ ބޭނުންވާ ވަހެއް އެކުލެވޭ ގޮތަށް މި ދެނީ ސެންޓު. އިނގޭތޯ؟ މީގެ ސެންޓު ފުޅިއެއް މީ. ހަމަ ވަސް ބަލާލާފަ ރަނގަޅިއްޔާ. ވަސް ދެން އަހަރުން ނުބަލާން ދޯ، ކޮންމެސް އެއްޗަކު ވަސް ދުވާނެ މީ. މީރު ވަހެއްތޯ ބަލާލަންވާނެތާ، ކަމުދާ ވަހެއްތޯ. ވަހެއް ދުވާނެ މަލެއްގަ ވިއްޔާ. އެހެންނު. ގޯހެއް ނޫން ދޯ؟ ހަދިޔާ އިނގޭތޯ؟ ބަހައްޓަންތަ؟ ނެތޭ އުރަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މީ ހަދިޔާއެއް ދޭ އެއްޗެކޯ. ހަދިޔާ ދިނީނު މީ. މީ ނުގެންދާނެ. މޮޅިވެރިކަން ވިޔޭ ދެން.